ความคิดเป็นตัวกำหนดชีวิตของทุกๆ คนที่บ่รู้ความจริงคือธรรม และหลายๆ คนปล่อยความคิดเป็นตัวกำหนดชีวิตของเจ้าของเอง ความคิดนี่เกิดมาจากไส เกิดมาจากสัญญา อารมณ์ความรู้สึก ในความยินดีพอใจ อันมีมานาน มีมาแต่ในอดีตชาติจนถึงปัจจุบันชาตินี้นั่นล่ะ ในความคิดนี่ย่อมฝังอาสวะ อาสวะคืออารมณ์ความรู้สึกพอใจตัวเดียว ความรู้สึกพอใจในความสุข ปรารถนาความสุข ปรารถนาความมีและความเป็น มีหยัง เป็นหยัง ความพอใจในรูปร่างลักษณะท่าทางของบุคคล สัตว์ สิ่งของ ความพอใจในรสชาติอาหารหรือหยังต่างๆ ความพอใจในกลิ่น ความพอใจในเสียง ความพอใจในความสัมผัส นี่แหละจึงบอกว่าคนที่บ่เข้าใจธรรมะ บ่เข้าใจความจริงของชีวิต บ่เข้าใจอนิจจังทุกขังอนัตตา บ่เข้าใจความเป็นธรรมดา สิ่งใดสิ่งหนึ่งเกิดธรรมดา สิ่งนั้นดับเป็นธรรมดา คนทั้งหลายเหล่านี้จึงตกอยู่ใต้อำนาจของความคิด ความคิดจึงเป็นตัวกำหนดชีวิตของเขา ด้วยการกระทำให้เป็นเกิดเป็นรูปธรรมมั่ง ด้วยคำพูดมั่ง นี่แหละจึงบอกว่าคนเฮามันตกอยู่ใต้อำนาจของความคิด ส่วนผู้ศึกษาธรรมแล้ว เขาสิพยายามที่จะกำหนดความคิด นั่นแหละ บ่ตกอยู่ใต้อำนาจของความคิด ความคิดนั้นจึงถูกกำหนดให้รู้ด้วยสติ ถ้ารู้เท่าทันความคิดแล้ว ความคิดก็บ่อาจสามารถที่จะเป็นกำหนดชะตาชีวิตของเฮาได้เลย เราต่างหากเป็นผู้กำหนดความคิด รู้ความคิดของเจ้าของเอง แล้วก็บ่ปล่อยให้ความคิดนั้นเกิด คิดนึกปรุงแต่งมโนภาพจินตนาการต่างๆ เนี่ย เพราะมันรู้ เพราะสติ เพราะอำนาจสมาธิ เรียกว่าจิตตั้งมั่น เมื่อจิตตั้งมั่นเกิดมีสมาธิ มันก็มีกำลัง มันก็บ่ปล่อยให้จิตคิด และวิธีของพวกเฮาจึงมีว่า เฮาจะต้องเป็นผู้ควบคุมความคิด บ่ให้ความคิดควบคุมเฮา คำว่าการควบคุมความคิดนี่ มันก็มีวิธีของมันอยู่แล้ว เฮาอาศัยความแยบคาย เฮาอาศัยปัญญาของพระพุทธเจ้าที่มาสั่งสอนพวกเฮา ก็คืออาศัยอานาปานสติ ลมหายใจเข้าออก เป็นวิธีการหลอกความคิด เป็นการฆ่าความคิดหรือฆ่ากิเลสแบบนิ่มๆ นะ โดยเป็นที่ที่บ่ทรมาน เป็นวิธีที่ฝึกได้ง่ายพร้อม นะฮะ จึงว่าเอาสตินี่ สติมากำกับความคิด เพื่อให้ความคิดนี่อยู่กับลมหายใจเข้าออก เข้าออก เข้าออก มันบ่มีโอกาสได้คิดปรุงแต่งไปตามรูปรสกลิ่นเสียง สัมผัสกระทบรู้สึก โดยสัญญาเก่าๆ อารมณ์ความรู้สึกเก่าๆ เรื่องเก่าๆ มันบ่มีโอกาสได้คิดไป เพราะว่ามันถูกควบคุมไว้โดยลมหายใจ เมื่อถูกควบคุมไว้โดยลมหายใจแล้ว อาการที่จิตมันสงบ มันปัสสัทธิ มันปีติ มันปลื้ม มันได้พักผ่อน มันคลายความกังวลใดๆ ทั้งสิ้น ที่เฮาบ่ปล่อยให้มันคิดไปในรูปรสกลิ่นเสียง ถึงบุคคลสัตว์สิ่งของ หรือเรื่องราวเก่าๆ โอกาสที่สิเกิดอารมณ์ความรู้สึก ในความพอใจและบ่พอใจก็ถูกระงับลง ในขณะนั้นภพก็ดับไป ชั่วขณะ ชั่วขณะ ในการฝึก ฝึกไปเรื่อย ฝึกไปเรื่อย ก็เกิดเป็นสติวินโยไปเลยดอกบาด นั่นแหละ เกิดเป็นความตั้งมั่น เกิดเป็นความคล่อง เกิดเป็นสติอัตโนมัติไปเองดอก นั่นแหละ จั่งบอกว่าคนเฮาเนี่ย สิเป็นไปตามความคิด ให้ความคิดเป็นผู้กำหนดชีวิตของตน แต่ถ้าบุคคลผู้ประพฤติธรรมแล้ว เข้าถึงความประเสริฐแล้ว รู้แล้ว ความคิดนั้น เราเป็นผู้กำหนดมันเอง ไม่ใช่ให้มัน บ่ให้ความคิดกำหนดเฮา เราต้องเป็นผู้กำหนดความคิดด้วยสติเนี่ย สติปัฏฐานสี่ จึงเป็นหนทางอันเอก เอสา มัคโค วิสุทธิยา หนทางเอก หนทางแห่งความบริสุทธิ์ หนทางอันเป็นหนึ่งนี่ เนี่ย พวกเฮาจึงพึงพยายามปฏิบัติตามเพิ่นเถอะ สติแปลว่านึก แปลว่าคิด แปลว่าคิดถึง ถึงลมหายใจเข้าออก เพื่อสิหลอก เพื่อสิลวง เพื่อสิเป็นกุศโลบายในการไม่ปล่อยให้จิตคิดไปในเรื่องต่างๆ ไปถึงสิ่งต่างๆ เมื่อรู้ลมหายใจเข้าออกเนี่ย ความคิดเฮานี่ประคองอยู่กับลมเข้า ลมออก ลมเข้า ลมออก อาการปีติก็เกิดขึ้น ที่เฮาใช้วิธีการกำหนด กำหนดฐานที่ตั้งแห่งจิต ฐานที่ตั้งแห่งความรู้สึก ฐานที่ตั้งแห่งความสงบ เลยเอาไว้ที่จุดอุณาโลม ระหว่างกลางคิ้วหรือหน้าผาก ให้เกิดความรู้สึกในกาย นิ่มๆ นุ่มๆ เย็นลุ่มลึกไป หนึบหนาบ หนึบหนาบ ระหว่างกลางหน้าผากมั่ง กลางคิ้วมั่ง แล้วแต่ หรือบางครั้งมันก็ไหลไปบนหัวมั่ง นี่แหละเรียกว่ารู้สึกตัวทั่วพร้อม สติ นึก สัมปชัญญะ รู้สึกตัว นึกถึงหยัง รู้สึกตัวในกาย อันเป็นฐานที่ตั้งจิต คือเฮาเอาไว้ในฐานของมัน คือกลางหน้าผากนี่เอง ทำเพียงเท่านี้ เฮาสิสามารถที่จะกำหนดความคิดเฮาได้เลย เห็นความคิด รู้ความคิด ไม่ไหลไปตามความคิด เพราะเฮามีสติแล้ว และสัมปชัญญะรู้สึกตัวพร้อม เฮาเอาตัวกำหนดความรู้สึกตัวไว้ในกาย เฮาเอาไว้ตรงกลางหน้าผาก นี่แหละ เรียกว่าสติสัมปชัญญะ หรือฐานที่ตั้งแห่งจิต เมื่อทำให้บ่อย เมื่อทำให้มาก ก็เกิดเป็นจิตตั้งมั่นในความสงบ เรียกว่าสมาธิ ถึงแม้จะเป็นชั่วขณะ หรือขณะที่สงบก็ช่าง ในขณะนั้นมั่ง แม้นสิมีสิ่งที่มากระทบกระทั่งพบพาน บุคคล สัตว์ สิ่งของ และเรื่องราวต่างๆ มากระทบเฮา เฮาก็บ่นำเข้ามาคิด มันก็เกิดเป็นสมาธิเต็มภูมิ หรืออัปปนาสมาธิเอง สมาธิเต็มภูมิแล้วสบาย แม่นตาจะเห็นหยังก็ช่าง เฮาเหลียวไปเบิ่งคนผู้นั้นผู้นี้ เฮาเหลียวเบิ่งบ่ได้คิดเด้นั่น เบิ่งไปซื่อๆ พวกนั้นเหลียวไป บ่คิดหยังเด้ บ่ได้คิดหยัง จนกว่าว่า อันนี้ควรหรือไม่ควรซื่อๆ ได้จั่งบอก ที่จริงที่ตากวาดสายตาไป เสียงที่เฮาได้ยินไป อันใดมันเป็นประโยชน์กับบ่เป็นประโยชน์ ควรหรือไม่ควรต่างหากเด้ เฮาจั่งเว้า เว้านี่เว้าโดยธรรม เว้าบ่มีเจตนาในเอาความแพ้หรือชนะ บ่มีเจตนาในว่าผิดหรือถูก แต่ว่าควรหรือไม่ควรนี่ต่างหาก เป็นประโยชน์หรือไม่เป็นประโยชน์นี่ต่างหาก ที่ตาเบิ่งไป หูฟังไป อันนั้นอันนี้ จั่งซั้นแหละ อันนี้เรียกว่าสมาธิเต็มภูมิแล้ว จิตมันตั้งมั่นนี่แล้ว มันก็หวั่นไหว มันบ่หวั่นไหว มันจะไม่หวั่นไหว อารมณ์เกิดบ่ได้ เจตนาก็บ่มี นั่นแหละ ให้ทุกคนฝึก อย่าหนีออกจากฐาน ฐานที่ตั้งแห่งจิต นั่นแหละ อย่าให้ความคิดมาเป็นผู้กำหนดชะตาชีวิตของเรา เฮาต้องกำหนดตัวเฮาเอง เฮาต้องมีสติ คนเฮาสิเป็นไปตามความคิด เห็นบ่ เอาความคิดนะมาเป็นเครื่องกำหนดชะตาชีวิตของเจ้าของเอง เกิดจากหยัง เกิดสัญญา เนี่ย ที่บอกว่า ความยึดมั่นถือมั่น อุปาทานสี่ ทิฏฐุปาทาน เอาความเห็นของตนเองเป็นใหญ่ นี่ เป็นไง แสดงออกมาโดยทั้งกายและวาจา แล้วก็เกิดเป็นรูปธรรมได้ โดยกายและวาจา จากหยัง สัญญาเด้บัดนี้ เพราะมีสัญญาจึงมีความคิดเห็นของตัวเองเป็นใหญ่ เพราะมีสัญญาจึงมีหยัง สีลัพพตุปาทาน สัญญาตัวนี้มาจากไส จากสิ่งที่ได้ยิน ได้ฟัง ได้รู้ ได้เห็น ได้เคยกระทำจดจำมา นี่ สีลัพพตุปาทาน กามุปาทาน ความพอใจในรูป ในรส ในกลิ่น ในเสียงของตน ทิฏฐุปาทาน ความเห็นนี่ เกิดกลายเป็นอัตตา เกิดกลายเป็นตัวตน เกิดกลายเป็นความรู้สึกที่พอใจมั่ง ไม่พอใจมั่ง นี่เรียกว่าอัตตะ คือตัวตนแท้ๆ คือความรู้สึก คือตัวใจเลยก็ว่า วาทุปาทาน นี่ แสดงความเป็นตัวตนออกมาด้วยการกระทำและคำพูด จึงเรียกว่าอัตตวาทุปาทาน อุปาทานทั้งสี่ตัวเดียวกัน คือความรู้สึกเดียวกัน นั่นแหละ ถ้าเฮาระงับ ดับความคิดได้ หยุดความคิดได้ กำหนดความคิดได้ แล้วความคิดนั้นไม่อาจสามารถทำลายเราได้ บ่ทำลายเฮาได้อีกเลย จึงบอกให้ทุกคนนั่นน่ะ ให้เป็นผู้มีสติและสัมปชัญญะ บางคนที่ฝึกใหม่อยู่แล้ว ลมหายใจกับจุดอุณาโลม อุณาโลมนิ่มๆ หน่วงๆ อยู่ระหว่างกลางคิ้ว อย่าหนีจากนี้ คนที่ค่อยๆ ชินไปเรื่อย ชำนาญไปเรื่อย บ่มีลมหายใจ หมายถึงว่าบ่ต้องนึกถึงลมหายใจก็ได้ แต่ว่าไม่นึกถึงสิ่งใดเลย อุณาโลมก็เกิดเอง ปีติก็เกิดเอง เพราะมันระงับดับความคิด ความคิดนั้นบ่อาจสามารถทำงานได้ เพราะการฝึกเฮา ขอให้ทุกคนชำนาญในเบื้องต้น ยืนเดินนอนนั่ง ยืนก็รู้ลมกับอุณาโลมได้ เดินก็ได้ นอนก็ได้ นั่งอยู่ก็ได้ หรือทำการใดๆ ก็ได้ นั่นแหละ แล้วต่อไปจากนั้น เฮาสิเป็นผู้มีสติรู้ขึ้นมาเองดอก บ่ต้องนึกถึงลม แต่ว่าความรู้สึกนิ่มนวลกลางหน้าผากอยู่ในกายเฮาเกิดได้ นั่นแหละ กายเวทนาจิต จิตเวทนากาย รวมกันเป็นหนึ่ง เราจะเห็นธรรมคือสิ่งทั้งหลายทั้งปวง เห็นหยังแน่ล่ะ เห็นทุกข์ เพราะเข้าไปยึดก็ไม่ทุกข์ เห็นสาเหตุแห่งทุกข์ เพราะไม่แสวงหา เพราะไม่แสวงหา เพราะมีความปรารถนา มีความอยากได้อีหยังแล้ว เพราะรู้ทันความคิดแล้ว เห็นสมุทัย ดับทันที นิโรธทันที เห็นบ่ ส่วนคำว่ามรรคมีองค์แปด นั่นแหละ สิ่งนี้ควร สิ่งนี้ไม่ควร สำหรับผู้เพิ่นดับ จากวันผู้บ่ทันได้ดับ ก็ทำความเห็นให้ตรงตามความเป็นจริงซะก่อน นั่นแหละ ทุกข์สมุทัยนิโรธมรรค เฮาก็รู้มันล่ะ ทุกอย่างสิรวบลงพุ้นเด้บัดนี้ เวลาอิหยังเกิดขึ้นก็ช่าง อนิจจังอนัตตา จบอยู่หม่องนี้ เพราะว่ามันเห็นตามความเป็นจริงแล้ว อนิจจังกับอนัตตา เป็นธรรมดาของโลก เป็นธรรมที่บ่ตาย เป็นธรรมที่บ่ตาย เป็นของที่อมตะ นั่นแหละจึงบอกว่าธรรมบ่ตาย เพิ่นจึงเอายอดแห่งความรู้ทั้งเบิดมารวบตรงที่อนิจจังทุกขังอนัตตา ส่วนคนบ่ยึดแล้วมันบ่มีได้ทุกข์ มีแต่อนิจจังกับอนัตตา เลยขาดหายออกจากความเป็นตัวตน เลยเอิ้นว่าสุญญตา สุญญะมาจากคำว่าสัญญา ตามาจากคำว่าอัตตา หมดขาดจากความรู้สึกเก่าๆ ที่เคยถือ ยึดมั่นถือมั่นเป็นตัวเป็นตน หมดความอยากจากรูปรสกลิ่นเสียงสัมผัสอารมณ์ความรู้สึก บ่มี ดับ สุญญตา แล้วก็อยู่เฉพาะมันเอง ว่าง ว่าง สุญญตวิโมกข์เลยบัดนี้ บ่มีอีหยังเป็นเครื่องเกาะ จึงเรียกว่าสุญญตวิโมกข์ บ่มีอีหยังเป็นเครื่องเกาะอีก จิตอยู่โดยลำพัง โดยไม่คิดไม่นึก ยังแต่ความรู้สึกทางกายเท่านั้น จั่งว่าทุกคนให้มั่นใจในตนเอง เฮ็ดในตนเองนั่นแหละ อย่าเอาความคิดออกนอกกาย ให้เอาความคิดอยู่ในลมมั่ง อยู่อุณาโลมมั่ง เฮ็ดอยู่แค่นี้ฮอดมื้อตายนั่น เฮ็ดจนตายพุ้นล่ะ แม่นบ่เฮ็ดก็ตายแหม เนาะ จั่งซั้นแหละ ว่าทุกคนมั่นใจในตัวนี้ เทียบเอาเองตัวประสบการณ์ตัวเองนะ นั่นแหละคือความรู้จริงตัวเอง คือประสบการณ์ตัวเองนั่นแหละ ถ้ากูออกจากลมหายใจ หมายถึงคิดออก ถ้าคิดออกจากลมหายใจกับนิ่มๆ หน่วงๆ กลางหน้าผากเวไล พุ้น พุ้นไปซะ ไปห่วงผู้นั้น ไปฮักผู้นี้ ไปซังคนนั้น ไปซังคนนี้ อยู่หม่องอื่น ภพเกิดแล้ว นั่น ทุกข์แล้วเด้นั่น แต่ว่าบ่รู้ทุกข์ เห็นบ่ล่ะ มีแต่เพลิน บัดนี้ให้มันฮู้ซะ อย่าให้ความคิดมากำหนดชีวิตเฮา เฮาต้องกำหนดความคิด เพื่อไม่ให้มีชีวิตต่อไปในภายภพหน้า เข้าใจบ่ล่ะ เอา พอ ยะถา วาริวะหา